మాకు ఈ లైటింగ్ కనిపించట్లేదు, కనిపించట్లేదు. చిన్న చిన్నది కనిపిస్తుంది, అలాగే వెళ్ళిపోతున్నాం. మరి ముందల చూశారు కదా. వచ్చేసి మీకు 2:30 ఉంటుంది టైము. బాగా అయితే అంతకు తెలియదు. టూరిస్టులు చూడండి ఎలా వచ్చారు, చాలా దారుణంగా ఉన్నారు టూరిస్టులు అయితే. ఇది ఫ్రెండ్స్ మా పరిస్థితి. మా చినుకులు పడుతున్నాయి ఫ్రెండ్స్. అసలు ఇంత దారుణంగా ఉంటుందనేసి ఎప్పుడు అనుకోలేదు. ఈ రూట్ రావడం ఇంకా నైట్ టైం అనమాట. ఇదే ఫస్ట్ టైము కదా. చెట్టు వెళ్ళిపోతుంది. మేమైతే ఏం కనిపించట్లేదు, అందుకని అంత స్లోగా వెళ్తున్నాం. ఇక్కడ నుంచి అయితే అంతగా ఒక మంచి లేనట్టు.